สบายดีตอนสวยพี่น้อง มาเบิ่งเฮือน ฝนหัวบ่อะไรยังไงเนาะพี่น้อง กับเบิ่งทางเขาเจ้าอันนี้ เขาเจ้าเทบ่ทันแล้วเทื่อเนาะ น้ำอ่างเด้อพี่น้องเมือพุ้น ตามตะลอกตอกแตกนะฮะ ทุกคนสบายดีเนาะพี่น้อง น้ำกะอ่างที่อยู่พี่น้องมื้อนี้พุ้น ฝนตกชุ่มฉ่ำเนาะ เออ เฮือนบ่เอื้อบ่น้ำก็แฉะจ้ะ พุ้นเนาะ น้ำอ่างน้ำขังแถวนี้ นี่แหละก็สิเอาดินมาลัวๆๆๆ เบิ่งแถวนี้แหละเนาะพี่น้องเนาะ กลับมาเบิ่งอันฮั้วมื้อวานก่อนเนี่ยบ่ได้มาเบิ่งเนาะทุกคน มาเบิ่งฮั้วอันนี้เนาะพี่น้อง นี่แหละพี่น้อง ฮึบ มาเบิ่ง มาเบิ่ง มาดูรั้วอันนี้แหละเนาะ ว่าไปถึงไหนแล้ว หลังจากที่ว่ามื้อก่อนบ่เอื้อบ่ได้เบิ่งเนาะพี่น้อง ก็คือมาเบิ่งนำเขาเจ้าตื่มอีกหน่อยหนึ่งเนาะพี่น้อง ติดเป็นที่เรียบร้อยสองก้อนครึ่ง บางหม่องก็สามก้อน สองก้อนครึ่ง นี่คือตัวนี้สองก้อน แล้วก็สิสะดินนี่แหละพี่น้อง ขึ้นไปใส่ นี่ดินที่เฮาก้นออกมานี่ สะขึ้นไปใส่อันตกกำแพง อุ้ย ใส่คำว่ากำแพง ใส่ฮั้ว เออ ก็สิสะใส่ให้มันอันนี้อยู่เนาะพี่น้อง เพราะว่าเฮาก็ถมให้มันแน่นหนาเนาะ หลายคนก็ถามบ่าวเอื้อมาว่า เป็นหยังบ่าวเอื้อจังบ่เทคาน อันคันเทคานมันก็เว้าพื้นเงินเนาะพี่น้อง นี่ตัวนี้ก็ว่าพื้นเทคานมันก็เว้าพื้นเงิน เฮาก็เงินบ่หลายเนาะพี่น้อง แต่นี่ก็ยังสิเบิดประมาณ 20,000 ปลาย เพิ่นบ่จัก หรือแนวใดเนาะ ยังบ่ทันได้ว่าเทื่อ ได้สิสรุปอีกเทื่อหนึ่ง จักสิเบิดเท่าใด ออกหน่อแล้ว อิหยัง ทางพี่อ้ายเพิ่นอันนี้ออกให้ เพิ่นต่อยออกให้เนาะ ยังบ่ทันได้เฮ็ดเทื่อ มื้อนี้ก็ฝนตกแล้วก็หยุดอีกนี่พี่น้อง พี่หลักสุดท้าย พุ้น แล้วก็มาเบิ่งต้นกล้วยนั่น คันถมก็บ่ตายดอกพี่น้อง แต่ข่านี่ติเฮ้ย มันสิบ่ตายบ่ เฮาจงวักไว้บ่ หึ แน่นอน อิหยัง ตะตูด ตะปูด ตะปูด สบายดีพี่น้อง มันสิไหวงัวบ่ ไหว ไหว อย่าสั่น เอาเลย มันสิถืกเจ้าของ โอ้ มึงแน่ๆ มันนี่ แหนงบักใหญ่หนึ่ง กอไผ่ก็ชุ่มฉ่ำพี่น้อง บัดนี้มันก็ซั่นสิออกหน่อเนาะ มันสิจงไว้สามลำนี่ โอ้ย สามลำก็จังน้อยก็ตัดลง บ่ เอาบ่จงอีกบ่ โอ้ คันมันโต คันมันหน่อใหญ่ขึ้นมาก็จงแล้วเฮ้ย ไม้นี่ก็บางทีสิเอามือเฮ็ดคอกเป็ดบาน โถ ข้อยเลยว่าอยากให้เจ้าเก็บขึ้นเทิงพุ้น หน่อข่านะ นั่นแหละจังหวะ เดี๋ยวบ่าวเอื้อบ่าวนั่นสิมาตอบ FC เนาะ เรื่องเฮ็ดฮั้วกับเฮ็ดเฮือน มี FC เพิ่นนั่นคอมเมนต์มาเนาะว่า เป็นหยังบ่าวเอื้อคือบ่เทคาน ตอบสิบ่าวน้ำ งบไม่เยอะ เพื่อความแข็งแรงของฮั้ว เพิ่นว่า แม่นพี่น้อง แข็งแรงก็จริง แต่ว่าเงินเฮาบ่หลายเนาะ เออ เพื่ออนาคตภายภาคหน้า ก็แม่นความพี่น้องว่าอยู่ เป็นหยังคือบ่เทคาน คันเทคานมันก็ความแน่นหนามันก็แข็งแรงกว่ากัน เออ บัดติดขึ้นมาก็สิเป็นแข็งแรงแน่นกว่ากันเนาะ แต่ว่าเฮาเงินบ่หลาย คันเฮาสิเทคานมันก็ว่าพื้น หนึ่งหิน สองทราย สามเหล็ก ก็ต้องได้เพิ่มขึ้น สี่ก็คือค่าแรงก็ต้องเพิ่มขึ้นอีก เนาะ มันซึ่งสี่ปัจจัยในการซื้อเพิ่ม ว่าซั่นไป หิน ทราย เหล็ก ค่าสร้าง เพิ่มขึ้นอีกพี่น้อง เพิ่มขึ้นอีกเท่าตัว จาก 6,000 ก็สิเป็นหมื่น จาก 6,000 มันสิดืบขึ้นเป็นหมื่นเนาะ คิดว่า นี่แค่ติดดินบล็อกเฉยๆ ถ้าสมมุติว่าเฮามาเทคานเลย มาเทคานนี่ก็ เทคานแล้วก็ติดดินบล็อกขึ้นไปอีก มันบ่ได้นี่ก็บ่ต้องเอาออกก็ได้อันนี้นะ บ่ออกก็ได้ ให้มันอยู่เนี่ยแหละ แต่ว่าอันนี้พอดีอยู่เนาะ โอ้ มันสิมีน้ำละหลักอย่างนั้นบ่พอดีอยู่นะ ประมาณ 2-3 หลัก 3 หลัก 4 หลักนั่นแหละ ในการว่าหัวเสามันบ่ส่ำกัน ในการว่าใส่เหล็กเนาะพี่น้อง ตัวนี้ เหล็กตัวนี้ เวลาเฮาเล็งเบิ่งจั่งซี้นะ เห็นบ่พี่น้อง มันจะบ่เซิงกันเนาะ ตัวต่ำตัวสูง ตัวอะไรยังไง เดี๋ยวให้อันชุเพื่อนแล้ว เฮาจั่งสิสะดินเขาตัวนี้ สะดินเขานี่เด้เฮ้ย จั่งสิสะดินเขาเนาะพี่น้อง รักเสาไฟสิบ่ได้ย้ายเขาดีเนาะ บ่แล้วเหอะ ก็ป้ายหั่นแล้วเหอะ สี่ปัจจัยในการทำตัวนี้เนาะพี่น้องเนาะ ก็บ่ว่ากัน คันเงินหลายน่ะ บ่เอื้อก็สิเฮ็ดคักแน่พี่น้อง คันเงินหลาย อันนี้งบประหยัดเนาะพี่น้อง ก็เลยเฮ็ดได้ส่ำนี้ เฮาก็พยายามสุดๆ เนาะ และเรื่องเฮ็ดเฮือนเนาะ FC เพิ่นก็ว่า ทำไมต้องทำรั้วก่อน ทำไมไม่ทำบ้าน ทำไมไม่เทพื้น อ่ะ เนาะ ก็สิมาตอบให้ซะพี่น้อง ตัวนี้ มีผู้ใหญ่ใจดีซอยในการเฮ็ดฮั้วในคนละครึ่งเพิ่นว่าเนาะ บ่าวเอื้อก็เลยเฮ็ด และอีกอย่างหนึ่ง คือบ่าวเอื้อก็อยากได้ฮั้วแน่ เพราะว่าเวลาที่เฮาปลูกหยังอะ ทุกคนเข้าใจบ่ว่า เฮาปลูกหยังลงไป เฮาก็บ่ได้กิน เพราะว่างัวกินเบิด บ่าวเอื้อก็เลยเฮ็ดประตู เฮ็ดประตูแล้วบัดนี้ฮั้วมันบ่ดีเนาะ ก็เลยว่าเฮ็ดฮั้วซะ เพิ่นออกครึ่งหนึ่งเนาะ ถามว่าเฮือนเฮาอยากเฮ็ดบ่ อยากเฮ็ดพี่น้อง อยากเฮ็ดใจสิขาด แต่อยากปลูกต้นไม้กะใจหนึ่ง มันโฮงเนาะ ต้นไม้ก็อยากปลูก เฮือนก็อยากเฮ็ด มันหลายอย่างหลายแนวเนาะพี่น้อง ก็เลยผู้ใหญ่ใจดีเพิ่นก็เลยว่า เฮ็ดฮั้วซะ ถ้าฮั้วแล้วอิหยังแล้ว เฮาปลูกต้นไม้ เฮาปลูกต้นไม้ไว้ เพื่อเฮือนเฮาแล้ว ต้นไม้ก็สิได้ใหญ่ ก็สิได้ฮ่ม ก็สิได้มีบ่อนอยู่ เพราะว่าตอนนี้เฮือนบ่าวเอื้อยังบ่มีต้นไม้จักต้นเนาะ นอกจากต้นคูนพู้นอยู่หน้าบ้าน เนี่ย คือบ่มีหยังเลย นอกจากว่าเกาะไผ่ทางด้านหลัง ปุ๊ เกาะไผ่ก็ได้ ต้นกงต้นกล้วย หรือว่าต้นอิหยังก็คือยังบ่มีเนาะ ณ ตอนนี้ มันแบบว่า คันเฮาปลูก เฮาปลูกได้เนาะ หน้าฝน แต่พอหน้าแล้งปุ๊บ เขาเจ้าปล่อยงัวมันเข้ามากินเนาะ แต่ว่าฮั้วทางนี้ก็ดีอยู่พี่น้อง ดีโอเคอยู่เนาะพี่น้อง ทางด้านหน้าก็ดี เหลือแต่ประตูกับด้านข้างตัวนี้เนาะ ผู้ใหญ่ใจดีก็เลยว่าให้บ่าวเอื้อเฮ็ดฮั้วซะ ให้มันแล้ว จั่งเอาต้นไม้มาปลูกเนาะ บ่าวเอื้อก็สิเอาดินมาเคลียร์ลงอยู่พี่น้อง เคลียร์ลงตามข้างมัน แต่ก็ถมบ่อนใดเป็นขุมเป็นบ่อ นู่นนี่นั่นเนาะ ตัวเฮือนก็อยากเทเนาะพี่น้อง ใช้งบเทอยู่ประมาณ น่าจะอยู่ใน 30,000 คิดว่า เพราะว่ามันก็สิเบิดอยู่ประมาณ 50 สอบ 50 สอบเท่าไหร่เฮ้ย 5,000 6,000 เนาะ ซื้อปูน ซื้อหิน ซื้อทราย 50 สอบก็ 4-5 หมื่นพุ้น สอบละ 100 จะเป็นบ้าบ่ งบ 4-5 หมื่น ห้องนอนข้อยมีต้นมะขาม มีต้นมะขาม โอ้ย ตะเกียงกรงไก่ นี่ ไปปลูกอยู่หน้าบ้าน ไม่ แค่นี้ก็จะปลูกอยู่หน้าบ้าน ไม่เอาเว้ย ต้นมะขาม ห้องนอนของเรามีสองห้องนะฮะทุกคน เปิดหน้าต่างออกมา ทุ่งนา อู้ เด็กน้อยก็ไปหาของกระป๋อม มันละออกบ่ นั่นแหละเนาะพี่น้อง หลายอย่างหลายแนว นู่นนี่นั่น อ้าว นั่นเห็นบ่ เอฟซีแห่งก็ถามอยู่ว่า บ่าวเอื้อติดแล้ว ทำไมต้องพูดนู่นนี่นั่น มันก็หลายสิ่งหลายอย่างอะแหละ คือความหมายก็ได้ เดี๋ยวก็อันนี้ เดี๋ยวก็หัว เดี๋ยวก็ถมดิน เอฟซีแห่งก็ถามว่า นู่นนี่นั่นคืออะไรอยู่ เดี๋ยวก็ถมดิน เดี๋ยวก็เฮ็ดฮั้ว เดี๋ยวก็เฮ็ดประตู เดี๋ยวก็เฮ็ดเฮือน เนาะพี่น้อง หลายอย่าง กว่าสิเป็นเฮือนได้ก็บ่แม่นของง่ายเนาะพี่น้อง อันนี้ห้องนอน หน้าต่างนี่มื้อนะ ถามนำสาวลอยกับบ่าวอ้อยเนาะ เพิ่นอันไปถามช่างมานะเฮ้ย จักป่อง ป่องละเท่าไหร่ก็ 2,500 ป่องละ 2,500 ของเฮา 10 ป่องก็ 25,000 ป้า 10 ป่องก็ 25,000 ตัวเนี้ย 30,000 กว่าๆ ป้าด ยังอีกตั้งเคิ่ง ยังแสนหนึ่งจั่งสิได้เท ทั้งเทพื้นกับเฮ็ดประตูยังแสนหนึ่ง ประมาณแสนหนึ่งได้มั้ง เก็บเงินเดือนละพันสองพัน เก็บเงินน้อยนิด แต่ว่าเวลาทำเยอะ ไม่เป็นไร ฉันจะเอาเป็ดมาลงสัก 200 บะ ลงหลายกะเปลืองหลาย 30-40 กระสอบ ลงหลายกะเปลือง ลงหลายกะ ขออนุญาตมัน เขายังมาเฮ็ดไว้อยู่ที่โลด ขออนุญาตเขาบ่มาเอานั่น ให้มา ว้าย บอกว่าเขามาของข้อยนะ คันมาบอกเขาอยากบ่เฮ็ดไว้อยู่ที่โลด เฮ็ดอีหยัง ให้เขาเก็บ เจ้าอยู่ล่ะบ่เฮ้ย บ่อยู่กับเพิ่นเก็บเอาเขาล็อกเอา พุ่นน่ะ เจ้าสิเฮ็ดแนวใดจั่งซี้ เนาะ ถ้าไปเฮ็ดอยู่นั่นแล้วก็ซื้อสังกะสีไปมุงอีกล่ะ กะอย่าพาว เลี้ยงเอาเทื่อละร้อยก็พอ เฮ้ย เทื่อละร้อยก็มันได้ซื้อสังกะสีมุงคือเก่า เบิ่งก่อนเปื้อนไปเบิ่งบ่ เปื้อนก็เปื้อนเด้อ เปื้อนก็ใครก็ขอยามันสาดดินนั้นมันเปื้อน เป็นให้กระลุกตื้ม สิเฮ็ดแนวใด ได้คืนมาแล้วละพันสองพัน เงินทุนจั่ง 6-7,000 น่ะ ก็นั่นแหละ ข้อยยังว่าอย่ามันลุบ อย่าพาวเฮ็ดหลาย มึงได้นะนกนะ มันมาเฮ็ดเบอร์ท่าจ้ะ หนึ่ง สอง สาม สี่ ห้าจุดแหละ อู้ เฮือนฉัน ขี้นกเต็มๆเลยนะนี่ อันนี้ยศ เอ้า เขาจ่งอันนั้นไว้ให้ เอาเจ้าขี้เฮ็ดจั่งใดบัดนี้ อิหยัง ก็ปาอยู่หั่นแหละ บัดนั้นเฮาก็ตีฝาปิดไว้แล้วก็แล้ว ผู้ ตัวผู้แห่งถมดิน ถมดินบักสูงๆหนึ่งพี่น้อง แม่ผม อยากมาอยู่แล้ว แต่ตังค์กลับบ้าน แค่มาเห็นก็มีความสุขนะทุกคน ที่แบบ อยากมา ไปเฮือนอาสีเขาเฮ็ดหยังบ่นี่ เฮ็ดอีหยัง มีหยัง ก็จั่งถามลาว นั่นแหละเนาะพี่น้อง เรื่องเทคานเฮือน เอ้ย เทคานอันฮั้ว เทคานฮั้ว มันกะใช้เงินหลาย บ่าวเอื้อก็เลยบ่เทคานเนาะ หินกะเบิด ทรายกะสิเบิด เพราะว่าหินมันได้สั่งมาอีก เออ ถ้าสมมุติเฮาเท เฮาก็ต้องได้สั่งมาเพิ่มอีก เหล็กอีก แล้วกะค่าแรงอีก ก็เลยเบิดหลาย ก็เลยบ่เทเนาะทุกคน แล้วก็ตัวเฮ็ดเฮือนก็แม่นอยู่ อยากเท อยากเฮ็ดเนาะ แต่ว่าอยากได้ฮั้ว อยากปลูกต้นไม้ เออ อู้ ก็ยันปีหน้าปีอื่น อีก 2-3 ปีพุ้นละจั่งได้ขึ้น พังเบิ่ง เฮ็ดไปเทื่อละหน่อย ก็ขึ้นได้อยู่ดอก ฮะ อิหยังเกาะ เทพื้นแล้วก็ขึ้นโลด ประตูเด้ซะ ประตูก็เอา สังกะสีมาตีปิดเอาบ่ เออ มันสิพ้นใส่สิบ่สาดเขาบ่เฮ้ย ความหมายของข่อยก็คือ อยากเทพื้น อยากปูกระเบื้องเนาะพี่น้อง แล้วก็อยากใส่หน้าต่าง ประตูนะ เออ จั่ง คันว่าแนวใดก็จั่งขึ้น กระเบื้องมันสิแพง เออ ตัวมันแพงเนี่ย พื้นกับกระเบื้องนี่ กับกระจกนี่ มีละเกือบแสน ไป คลิปนี้ก็สองเฒ่าก็สิมาตอบคอมเมนต์เรื่องเอฟซีข้องใจไว้ส่ำนี้ก่อนละกันเนาะทุกคนเนาะ จั่งคอยติดตามคลิปหน้าเด้อ ว่าเฮาสิไปไสอะไรยังไงเนาะพี่น้องเนาะ ดีเด้อทุกคน เฮาก็มาตอบให้ แล้วก็มาเบิ่งพร้อมพี่น้อง เพราะว่ามื้อก่อนน่ะเนาะ เฮ้ย เฮามาเบิ่งเอาแต่ตอนเช้าแล้ว มื้อนี้เขาก็สิบ่ได้เฮ็ดมื้อ เฮามาเบิ่งเอาแต่ตอนเช้า เฮาบ่ได้มาเบิ่งตอนแลง เขาเจ้าติดฮอดแต่นี้เนาะ ตอนเช้าของมื้อนั้น แล้วบัดนี้แบบเขาเจ้าก็ติดฮอดปู้น ก็ไกลเติบ อีกประมาณ เมื่อไรสายไฟเขาสิดึงเข้านี่บ่ ดึงขึ้นติดดีบ่ นี่เขาสิดึงเข้าติดนี่ ไปทุกคน โอเค มื้อนี้ก็ฝนตกทั้งวันเด้อ